আসসালামু আলাইকুম সম্মানিত ইউটিউব ভাই ও বন্ধুরা, আমি আপনাইন্তর সামনে রসে ভরা সিলেটি মজার কবিতা লইয়া আইছি। আশা করি আপনাইন্তর ভালা লাগবো। আর আপনারা যদি আমার চ্যানেলে নতুন অইয়া থাকইন, তাহলে চ্যানেলটি সাবস্ক্রাইব করে নিবেন। আজকের কবিতার নাম নির্বাচনী কবিতা। আজকে যে কবিতা কইমু, নির্বাচনী কবিতা, আপনাইন্তরে পড়িয়া হুনাইমু। বলাই বেটায় ঘরো বইয়া মন দিয়া ভাবে, আর তুম্বা ফুলাইয়া গুয়া হারাইয়া খাসা খাসা চাবের। বলাই বেটা তার ঘরো বইয়া খালি চিন্তা ভাবনা করের যে কিতা করতাম, কিতা করতাম, গুয়ার টোটা হারাইছে খাসা গুয়া, আর খাসা গুয়ার সময় এখন, আর খালি চাবার। চাবতে চাবতে হঠাৎ মনে অইলো তার, যেতা আছে বাটো ভুটো দাঁড়াই দিতাম আর। মানে এখন যেতা বাটো আছে ভুটো খাড়াই দিতাম। হঠাৎ তার মনে অইলো। নিতাই বেটা আইছে একদিন বলাই বেটার বাড়ি, আইয়া দেখে মানুষে ভরা বলাই বেটার দ্বারে। আইছে নিতাই বেটা বলাই বেটার বাড়ি, আইয়া দেখে দাইর ভরা। এ অবাক লাগি গেছে। কয় রে, অত মানুষ আখতা দেশা দেখলেও অবাক লাগি যায়। কিতা ব্যাপার, অত মানুষের ভিড় কেনে লাগলো? নিতাই বেটার মনে প্রশ্ন বেজান জাগলো। কিতা কইল রে করলো, যে দাড়িত অত মানুষ কি? তার মনে খালি প্রশ্ন বেজান জাগের। দেশার ইলা, ইলা জাগবো। নিতাই বেটায় কইতো করি কামড় মারছে ঠুটো, আর বলাই বারইয়া কর নিতাই, আমি দাঁড়াই গেছি ভুটো। কিতা করতো, আখতা বলাই বেটা বারইয়া করবা নিতাই বেটা, আমি তো ভুটো দাঁড়াই গেছি রে বা। তো কিতা করুন? বলাই বেটায় কর, নিতাই থাকিও রে বা লগে, ভুটো জিতলেও চাকরি দিমু রে বা তুমারে আগে। কর বা, ভুটো থাকিও, লগে থাকিও, ভুটো দাঁড়াইলে, ভুটো পাস করলেও তুমারে আগে চাকরি দিমু। নিতাই বেটায় কর, কত জনরে দিতায় রে বা কথা, ইতা মাত কইতেউ বলাই বেটার মনো লাগি গেছে বেতা। সামনাসামনি কই দিছে তো বলাই বেটার মনো বেতা লাগি গেছে, কষ্ট পাই গেছে। বলাই বেটায় মনে মনে ভাবের, খালি একবার আমি জিতি যাই, জিতার পরে সূর্য থাকলেও টর্চ লইয়া খালি খুঁজাইবায় আমারে তুমি। 100 battery bulb light জ্বালাইয়াও তুমি খালি দিনো হোক তুকাইয়া আমারে আর পাইতায় না, একবার তো খালি জিতি যাই। তাহলে আমার এই কবিতা যদি আপনাদের ভালো লাগে, তাহলে like, share, comment ও সাবস্ক্রাইব করে আমাদের চ্যানেলে পাশে থাকবেন। ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।